జిల్లాలో మిట్టపల్లి మల్యాల గ్రామాలు, ఆదిలాబాద్ జిల్లా రియాడ్ గ్రామాలు, మహబూబ్నగర్ జిల్లా చక్రాపురం, పెద్దపల్లి జిల్లా సుందిల్ల గ్రామాలు 2వ వార్డు రావడం చాలా సంతోషం. ఈ జెడ్పీసీఓలు, చైర్మన్లు, ఎంపీడీఓలు, ఎంపీపీలు, గౌరవ సర్పంచులు, పంచాయత్ సెక్రటరీలకు అందరూ కూడా అడిషనల్ కలెక్టర్లు సహకరించిన అందరూ కూడా పేరు పేరున కృతజ్ఞతలు. ఉపాధి హామీ పథకం కూడా చాలా నెంబర్గా చేశారు. కార్యదర్శి చేతిలో పెడితే ముఖ్యమంత్రి గారు కూడా పదే అంటున్నారు కార్యదర్శులు బాగా చేశారే, గతంలో ఫీల్డ్ అసిస్టెంట్ సెక్రటరీ కూడా చాలా బాగా చేశారని కూడా చెప్పడం జరుగుతుంది. పన్నులు వసూలు చేసిన కూడా చాలా విజయం సాధించారు. పరిశుభ్రంగా ఉంచుకునే ఏర్పాటు చేయండి. ఇంతకుముందు మనకు తెలుసు 4-5 గ్రామాలకు సెక్రటరీ ఉండేది. ఒక గ్రామానికి సెక్రటరీ చేశాం. ముఖ్యమంత్రి గారు సరే మేము చెప్పుడుతోటి మా కార్యదర్శులు బాగా చేస్తామంటే కూడా మీకు అన్ని కూడా సెక్రటరీలు బాగా కష్టపడుతున్నారు. నేను మీకు 15,000 నుంచి 30,000 దాకా కూడా పెంచడం జరిగింది. కాపాడేదానికే ప్రముఖ పాత్ర వహించుకోవాలి. ప్రతిదీ కోఆర్డినేషన్ చేసుకోవాలి. డాక్టర్స్ కానీ, టాయిలెట్స్ కానీ, డంపింగ్ యార్డ్స్ కానీ, వైకుంఠ ధామాలు కూడా మనం కట్టిన వాడకాలు తీసుకొస్తారా, అది వాడకాలు తీసుకురావాలనేది ముఖ్యమంత్రి గారు పదే చెప్తున్నారు. ప్రతిదీ వాడకానికి కావాలి, ఏదో కట్టి అది వదిలిపెట్టడం కాదు. చాలా వాడకాలకు వస్తా అంటే ఇంకా దాంట్లో ఏమైనా ప్రాబ్లమ్స్ ఉంటే కూడా ఆదర్శాలు ఇచ్చాం. మంచిగా ఫెన్సింగ్ పెట్టాలి, చెట్లు పెట్టాలి, చాలా అందంగా తయారు చేయాలి. వైకుంఠ మనం వరంగల్ సిటీలో కానీ, హైదరాబాద్ సిటీలో కానీ వైకుంఠ ధామాలు ఎప్పుడుంటే చూసాము, చాలా బాగుంటుంది. ఒక దేవస్థానం టైప్ అతన్ని తయారు చేయాలి. డిపిఓలు కూడా రెగ్యులర్గా ఉండాలి. డిపిఓలు కూడా రెగ్యులర్గా టూర్ పెట్టుకోవాలి. చిన్న జిల్లా అడిషనల్ కలెక్టర్స్, డిపిఓలు డబ్బులు కూడా ఇబ్బంది లేదు. సర్పంచ్లకు ఇదివరకు వైకుంఠ ధామం డబ్బులు రాలేదను, దీనికి డబ్బులు రాలేదని కూరుకుండేది. ఇప్పుడు ఏమంటుందో గ్రామ పంచాయతీ ఫండ్స్ తీర్మానం చేసుకొని జనరల్ గ్రామ మీటింగ్ పెట్టుకొని అట్లా చేసుకొని ఇబ్బంది కూడా ఉండేది. అన్ని తీర్ల మీకు సౌకర్యాలు ముఖ్యమంత్రి గారు కల్పించాడు. బాధ్యతలు ఏమి జీతాలు, సర్పంచ్ జీతాలు కూడా డైరెక్ట్ పోయేటట్టు చేశాం. మీ ఖాతాలో వచ్చేటట్టు చేశాం.